Shalom，大平安，弟兄姊妹。𠊎相信自家全部平安，阿們。為了弟兄姊妹在屋下，全部𠊎相信上帝有照顧自家兜儕。自家愛來感恩頌自家耶穌上帝，阿們。 阿們。 自家一齊來感恩頌自家耶穌上帝。自家齊齊來，在屋下哦，自家齊齊來，歡喜自家耶穌上帝，哈利路亞！一齊感恩，自家來讚美自家上帝。一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！大家一齊來，一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊手舉起來。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩讚美送分上帝，一切感恩讚美都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！大家一齊來，一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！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 自家齊齊來講，哈利路亞！弟兄姊妹，在屋下个，自家齊齊來講，哈利路亞！大家接好，祝福自家耶穌上帝，哈利路亞！上帝个來自，自家齊齊來唱一首歌，自家齊齊手擎起來，歡喜自家上帝，哈利路亞！自家上帝，生个上帝，阿們。上帝來自，耶穌个名字，耶穌个名字，佢醫好𠊎，佢親像𠊎，佢親像𠊎，在十字架，在十字架，來擔𠊎个罪。穌个恩典，到今日，𠊎曉有世上理。全因為到主耶穌个恩愛，若話語永遠在𠊎心裡。 大家齊齊來講上帝聽，全因為到， 全因為到主耶穌个恩典，到今日，𠊎曉有世上理。全因為到主耶穌个恩哈利路亞！一切个感恩，一切个榮耀送分主耶穌上帝。今當晝𠊎兜倒轉來榮耀若个名，𠊎兜倒轉來侍奉你，透過這个客家聚會。𠊎相信，攏總𠊎兜儕你膏抹𠊎兜儕，因為毋係𠊎兜儕能，毋係𠊎兜儕強，𠊎兜曉得講，𠊎兜曉得唱歌，𠊎兜曉得帶領，因為聖靈分𠊎兜儕个力量，聖靈分𠊎兜儕个能力，𠊎兜能夠做，做到榮耀耶穌个名。哦，今當晝主，𠊎相信，在屋下聽這聚會个，若个膏抹毋會過忒佢兜儕，若个膏抹能夠膏抹佢兜儕，佢兜有問題个，你能夠恢復佢兜个問題，佢兜有生死毋妥當个，你能夠共佢改變，佢兜無路行个，你能夠開路分佢兜儕。哦，佢兜儕得到病痛个，透過若个能力，透過若个權柄，你能夠醫治佢兜儕。透耶穌基督个名，𠊎相信，今當晝係𠊎兜儕真正一條心來聽這个聚會，一條心真正聽若个話語，若个話語就毋會浪費，若个話語就做工在𠊎兜个心中。感謝你，𠊎兜得到若个神蹟，感謝你，聖靈，你膏抹攏總𠊎兜儕，膏抹若个僕人傳若个話。感謝你，主，今日當𠊎兜儕愛聽一段見證，你膏抹若个細人傳若个見證，直到𠊎兜聽了這个見證，𠊎兜儕得若个福氣。在耶穌基督个名，𠊎兜儕感恩，𠊎兜儕禱告，自家齊齊來講，阿們！拍手分主耶穌！哈利路亞，哈利路亞！𠊎相信上帝能夠祝福自家每隻，你在屋下也好，在哪裡也好，佢个能力，佢个權柄，佢个神蹟毋會過忒你儕。啊，生意從頭聽到出尾，𠊎相信你都能夠得上帝个福氣。哈利路亞！啊，你自家拍手，這搖山，𠊎請搖山上來講見證。拍手請搖山上。呀。搖山，好無？今當晝。 Puji Tuhan，好。 哦，puji Tuhan，恁好呀！𠊎聽若一段見證，啊，透過你往擺間信主恁久个，哦，你信了主，又過你無真正去信你个神，你煩惱過頭，你思想過頭，所以你得到翻譯話講stress佮depresi。啊，stress都煩惱過頭，係个語言用个國語講憂鬱。啊，毋好講憂鬱，講stress，𠊎相信你兜每隻聽識了啊。啊，佢stress到過頭來講，佢就變depresi。Depresi講思想過頭，到思想過頭，你兜啥物都愛麼个都毋使做，你聽佢講。 哦呀，OK。啊，大家好。 好。 啊，屋下个咩？大家阿叔阿姨，𠊎講見證你兜生得，啊，你兜儕知咧。 阿們。 𠊎安到搖山，𠊎從頭講下去啦吼，免會半長短。啊，𠊎上幫後生个下時，愛靠𠊎老婆時，𠊎先係上聖堂喎。啊，𠊎上聖堂，上聖堂時，永遠上聖堂啊，毋落勤啦，恁樣講啦。啊，過尾2008年个下，𠊎都，啊，開店咯吼，ngerintis usaha，ngerintis usaha時，𠊎還有上聖堂哇，還能勤上聖堂。上聖堂時，啊，過尾有2年後，啊，工作恁好了啊，恁好做了啊，生理恁有了，有變了呐，恁好了。啊，2009𠊎都結婚佮𠊎老婆。啊，結婚了時，成下有去，成下無去，成下有去，成下無去。有2011年个下，2012年个下，𠊎想𠊎前途都恁多了啦，開始行了呐。這有，無人𠊎來自己了，𠊎來自己遠遠來恁去啊，就恁有頭个生理做到。Jadi了，𠊎無一隻時間好講上聖堂个生事。無，完全無，𠊎無上聖堂哦。2011年，拖到2015年啊。2015年个下了，啊，𠊎苦難又來哦，今晡真正个苦難來哦。𠊎都毋會講苦難來，𠊎到今日𠊎記得啊。2號Desember 2015了，𠊎發隻，人家講啦，𠊎跟該夜了，𠊎睡目，𠊎袂使跟暗暗睡目。𠊎人人，也係𠊎無講盡頭吼，𠊎所望𠊎做生理下時，𠊎人人係恁懶哇，1000噸啊恁懶个人啊。係啊，特別講恁懶，像𠊎拖架拖箱上來1000噸有12時了，𠊎捉𠊎老婆出去啊，你信毋相信你問𠊎老婆。啊，𠊎講2015吼，2015該滴，該歲末，該夜，𠊎樣這嘛落到有點零鐘啦，𠊎跟1點睡目，2點八䟘來啊。啊，樣老分人家病䟘樣去哪啦？你講老心臟病，都毋知心臟病無啊？𠊎啊八䟘來下了，𠊎一身个汗啊，一身个汗，心肝萬千，驚到無跡得啊！你驚真真个，哪有哪會講會驚啊？喏，會無？𠊎望這隻壁，面前个壁，𠊎見到个壁，了𠊎看到會緊翕𠊎樣形啊，會緊細啊，落來拚𠊎樣形，愛急面𠊎樣形來啦。本來急𠊎啦，你自家落下落時那時樣形啊。特別𠊎會樣形，因為𠊎一夜透光啦，切地雷，一夜透光啦，切地雷，𠊎哪時切地雷啊？𠊎老婆湊𠊎尞，無恁該。你啊，𠊎袂算啊，用一日𠊎尞了，幾多十條𠊎放忒啊？幾多十條𠊎無賺到个鐳啊了。𠊎哪時了，畫圖一度了，有行，畫圖，有行，畫圖，有行。呀，時間係鐳，時間係鐳，時間係鐳啊！啊，這該二號个上面行个樣病啊，𠊎就䟘來啊，沖冷个冷水啊，分𠊎骨抽抽啊，骨抽抽。開頭日下，𠊎電腦樣形，𠊎吂吵𠊎老婆啊。啊，吂吵𠊎老婆䟘啊，𠊎單儕單儕知啊，𠊎翻睡落去啊。特別恁難睡，𠊎硬睡睡下去。啊，後尾恁个，𠊎今日顛倒，2號December 2015下顛倒，3號December 2015下，坐早日子了，𠊎細貨會毋自然了啊。佢毋自然係毋係袂使毋自然哇？佢無先燒，無先燒時，11點暗个下，無先燒，𠊎喏無先燒袂使，咪分佢食藥咯。燒燒燒燒，都軟軟个，毋會幾多分人燒哪，毋會燒恁多。好，當地𠊎兩儕間，吂食肚到樣个生，吂食肚樣个个kejadian啊，樣个个樣啊。𠊎好當地𠊎細人啊，充斥樣抽啊，目珠抽上去，抽上去𠊎笑笑。𠊎都嚇到啊！𠊎都兩三時見過樣東西啊！𠊎著襪衫，褲襪無換，兩百萬無袋，langsung帶𠊎細人用無家了，langsung帶去，毋知用無家，無用無家，吂用無家了哈？有用無家，無用無家，𠊎知道。恁樣去無fit到，𠊎記得到，無人𠊎langsung帶去bidan啊。帶去bidan，自家bidan講，𠊎毋曉處理這个吼，你都愛帶去，係無？醫院哦，樣形啊，𠊎都帶去醫院。啊，這樣形啊，jadi咯，有兩個生死了，大生死了，langsung電腦𠊎啊，該苦難langsung來啊。來時，𠊎想無辦法啵，𠊎都樣形，𠊎細人都樣形啊。哎喲，𠊎想𠊎無辦法啵。𠊎老婆，也biasa biasa樣過啊，樣過日子過日子啊，學。𠊎單儕會想啊，𠊎大細人，𠊎妹𠊎啊，裡底讀書，啊，聖堂裡讀書，𠊎會想上聖堂了。𠊎會想上聖堂了，𠊎會想主耶穌了。啊，𠊎會想上聖堂。開頭下𠊎上聖堂，𠊎單儕上，著短熱褲，著夾鞋，著襪衫，單儕上。毋識乜做上，因為自家買啊，就毋知啊，別人好了啊，毋知尋麼儕了啊。這尋愛尋主耶穌，𠊎係想尋主耶穌，主耶穌樣能夠tolong𠊎，𠊎都每日禮拜𠊎都上聖堂。啊，後尾啊，𠊎講𠊎白相來平安，還有啊，該2號間，𠊎得到啊，該兩個禮拜了，𠊎又翻恁樣形啊，又翻吵醒來樣形啊，又翻白項來一身个汗，會驚，緊第二步了都想愛喊𠊎自殺咯啊，恁樣形啊了，老是想愛自殺咯啊，老是想愛自殺子。𠊎就出去ruang tamu啊，𠊎都該坐等，初還時，𠊎到第二步了，𠊎就毋帶咯，𠊎就吵𠊎老婆咯。𠊎老婆問𠊎到麼位，你到麼位，你到麼位，你到麼位？𠊎講，𠊎到麼位樣形哦，𠊎老心臟病哦，特別𠊎一身个汗，𠊎阿細都開火啦，都開落冷啊，特別𠊎會發一身汗啊。就恁樣吵，就䟘來啊。𠊎笑哦，別人吼，𠊎點點笑哦。𠊎老婆問𠊎笑麼，𠊎笑麼，𠊎笑麼。𠊎講𠊎老婆知，𠊎笑𠊎會，到尾會有間。𠊎想𠊎老時會想愛自殺吼，樣形哦。特別𠊎想恁轉，老婆都有，細人都有妹有倈哦，齊了，鐳都有，𠊎到尾會想恁轉个老時吼，恁樣咯。𠊎就無辦法啊。𠊎有份食水啊，食水。𠊎想𠊎都毋帶咯，都請𠊎老婆，天光日𠊎就請𠊎老婆，𠊎同𠊎老婆打算，愛去啊，尾好，𠊎想𠊎平時會哪醫啊，𠊎講，無事毋帶咯。𠊎老婆就講，無事你撿藥物分人人哦，買藥物分人人哦。尋醫生哦，𠊎都尋醫生哇。尋醫生，醫啊，後尾𠊎運運運運上聖堂，特別該擺𠊎都無分人食藥，該擺𠊎無分人食藥，𠊎都上聖堂，運運上聖堂，𠊎麼个生死𠊎尋上帝，𠊎上聖堂。上去聖堂，2016年个下，還會樣形，𠊎翻決緊𠊎上聖堂，上聖堂恁樣，上聖堂恁樣啊，久後久後啦，𠊎定佇玻璃間，定佇玻璃間，定佇玻璃間時𠊎無langsung langsung好啊，無啊。𠊎定佇玻璃間時2016年，又過2017年，2017年時，𠊎跈pelayanan了啊，跈pelayanan，該陣𠊎過，有過變咯，那樣講啦，咧，毋會像上幫樣，忒分驚死，忒分每日上鐳。𠊎2017年个下，𠊎都跈pelayanan哇。𠊎跈pelayanan時，𠊎還無真真真真上聖堂哇。𠊎都毋係講無做上聖堂，𠊎摎佮耶穌樣形，毋係真真，毋係真真樣形啊，別人講毋係真真。今下禮拜𠊎pelayanan，下隻禮拜𠊎去長沙壩了。無人𠊎有pelayanan，𠊎都上聖堂；𠊎無pelayanan，𠊎都去長沙壩了。𠊎無真真哇，無真真，無每隻禮拜樣尋上帝、尋耶穌，無。𠊎還空空啊，還空啊，該就講，有pelayanan咯，自家上聖堂。𠊎同自家老婆講，哇，無pelayanan咯，行去按摩了行，行長沙壩了行，又去長沙壩了。第二步苦難都曉哦啦，今步今步毋像个2015个哦。你還買，𠊎講2017年到2018年，天樣形啊，無浪無浪，上聖堂無浪無浪，上啊又上，上無上，上又上，上無上。落肚屎屋樣形啊，上聖堂，樣形啊，這，毋係真正去尋佢啊，毋係真正去尋主耶穌啊。2019年个下，𠊎都曉哦啦，該擺。這真正放𠊎，𠊎真正跌落窟窿哦這。這係毋係跌下去哦，這真正跌落窟窿哦這。真正个重病哦。𠊎都毋係講重病。𠊎這，毋係像半夜照䟘來哦，像半夜照䟘來時時間，無麼生事啊，像該前日，像該2015个半夜照䟘來時間，一下時間就，像這這完全depresi啊，番話講depresi啊，stress過度啊。因為𠊎買，徹底做無了，徹底做無了啊，𠊎完全做了啊，做毋出尾啊。𠊎半夜半夜還交代貨，半夜半夜還交代貨，無講出去了，無講講佮朋友家尋坐了，食咖啡無。𠊎無，徹底个用啊，徹底尋鐳啊。2019年个下，𠊎都曉哦啦。𠊎看到了商店啊，看到人啊，𠊎會驚人驚無用忒啦。該2015時𠊎單儕樣，單儕驚哇，今下𠊎驚人哇，驚人哇。人家來𠊎屋，來𠊎店買貨，𠊎先駁佢，慢啲走，慢啲走，你莫買啦，莫買啦，心肚講死，做麼𠊎無對佢？係啊，做麼你慢啲走啦，無啦，無恁多人來，樣形啦。佢來了，𠊎都發冷汗啊！佢來，𠊎都發冷汗啊！ 𠊎半夜了，每日叫𠊎老婆掌店啊，叫𠊎老婆掌店，𠊎買麼个毋會打理，麼个店毋會理，麼个東西毋會處理。𠊎無講，𠊎毋會知啦，𠊎麼个毋會哦。一鋪一下都落去我啦。𠊎有分享啊，毋會你佇世界上歇哦，毋會哦。𠊎毋會想世界上歇哦。𠊎想無意思哦，毋會想世界上歇哦，也係𠊎想𠊎自殺哦，有分樣人啊。𠊎想𠊎自殺哦，毋得哦，𠊎想毋得哦。𠊎老婆都每日聽𠊎樣講，𠊎老婆每日準啊，準。𠊎老婆每日準，後尾啊，後尾，𠊎嘛有段時間啊，𠊎摎𠊎老婆去尋蘋果，啊，尋蘋果了，了好个人，尋蘋果了，佢都講惜𠊎，罵𠊎，樣像𠊎罵你時，毋係講𠊎強，像𠊎罵你，你無聽𠊎，乜等佢冷。也係佢每日講𠊎，教罵𠊎，開𠊎腦，開𠊎腦啊，教惜𠊎。啊，佢完全講從這个路分𠊎知了，係，別人搣𠊎了生死，變毋會有生死。佢帶𠊎去pelayanan，帶𠊎上聖堂，來啦，家家啊，樣啊，樣去呢。啊，該地單，𠊎想啊，hidup了，真正毋好搞搞笑笑，佮主耶穌了。毋好像上幫樣形，一下上聖堂，一下毋會上聖堂。自家只要有心想就上聖堂，無心想毋會上聖堂，毋好樣形咯。了，像自家做信者，係無？做隻基督徒了，信主耶穌个人啊，愛信了，愛真正信上，信落去。信主耶穌，完全了，毋會salah啦，分你。了，主耶穌係真正个救主。你向佢，佢完全無kecewa分你。佢完全，你跌落窟，完全佢扎上分你。啊，大自家你聽了𠊎見證，啊，你dari 𠊎kejadian，𠊎分你兜儕知，kalau了，歇世界上裡了，毋好切知，愛努力生事。努力好，做事好，就慢毋好分鐳控制自家，毋好啊，毋做得樣形咯。了，今下，𠊎今下愛去行，𠊎行。愛去尞，𠊎去尞。𠊎無樣形咯，無像上幫哦。呀，𠊎想𠊎睡目，𠊎睡langsung睡。𠊎無講，欸，睡目，欸，過大火，𠊎無咯，今下𠊎無樣生事哦。啊，今下做人，愛yang penting，愛有時間去尞。時間yang penting最重要。每日，也有禮拜尋主耶穌。啊，有麼問題，尋主耶穌。Pasti了，𠊎jamin你兜無salah，最錯个路了。恁樣講啦，感謝大家。Ya, puji Tuhan, haleluya. Ya. 哈利路亞，好，感謝。Ya，透過恁重个病。𠊎還記得當時佢來尋𠊎之時，兩公婆來到𠊎屋下。𠊎多少多少知佢个生死，做麼無知恁深，𠊎聽佢講愛自殺，該都分𠊎罵佢了啊。𠊎講，若老婆恁靚，若生理恁好，恁多鐳來自殺，若老婆敢會殺錯？該時下知分人撿忒，𠊎講啊，啊，你毋會sayang啊？佢又噭又笑啊，係啊，分𠊎開通佢結果呀，佢都聽有照自家講，聽自家安慰佢，結果上帝恢復佢，上帝醫治佢。佢醫治佢藥都每日抬人藥个人啊，那，佢食个定心藥啊，無食个定心藥佢講得啊。啊，該前佢去巴生尞尞，又隻零日，到講轉來，佢都，佢病都還像我跌尾，啊，像我跌尾，收尾翻轉到尾，翻上聖堂，翻尋上帝，聽𠊎兜儕个kegiatan，𠊎兜个侍奉主，結果上帝恢復佢千萬。佢都做這樣个生理，毋係這摩托fit冷錢个吼。啊，所以你知，係賣十字路紅燈等你曉，Kuala个Alian樣裡啊，近油池裡个紅燈等个知啊。啊，你都愛買冷錢，咪在該咯。呀，啊，佢這病都係毋免該醫个，醫生藥都係毋免該个。因為做麼个呢？煩惱過頭，佮思想過頭，stress个病都係毋免該，毋免容易，無藥好醫个咧。係除了你啊，未來上帝造你，呀，佢都知正曉處理若病，呀，佢正能夠醫治若病，呀，這都stress病啊。今當中啊，都係講到麼个啊？來主耶穌个面前呢。但係愛來主耶穌个面前啊，像自家這有山个兄弟啊，無辦法了，恁多鐳，恁多頭路恁好，tapi無來到主耶穌，佢得毋到主耶穌个快樂，佢得到病都有，得到stress都有。佢來了主耶穌你个面前，佢相信主耶穌，依靠主耶穌來講，佢得到上帝个醫治，得到上帝个福氣啊！但係𠊎愛講自家來到主耶穌个面前啊，今日个日子啊，你還有日子呢？因為主耶穌能夠做一切，阿們。主耶穌能夠恢復一切，主耶穌能夠做自家人無本事做个，佢本事做，阿們。自家人無本事，佢本事，因為麼个呢？無有講無可能對主耶穌，天地佢造个，有麼个佢無本事做个？係啊，主耶穌能夠做一切，佢能夠答應攏總人需要用个，在這世間裡頭，人世間佢需要个能夠答應分自家，asal自家愛真真一條心對佢，阿們。今晡日樣个日子，一日過日，自家知這下日子都係毋容易个。每隻國家好講得到樣个痛苦个日子，有這樣个病症，病症啊，每隻國家都有樣个病症，有恁樣个痛苦，每隻人都有試著了恁樣个痛苦，有鐳都毋曉來解決這个傳染病个，呀，毋曉解決這个樣个日子。這下往擺自家个共下打堆都恁自由，今下毋得樣打堆做下。人家講往擺共下打堆都恁強壯恁狠，這下共下打堆都會吹到病，會搣自家死忒。係無呢？都毋相同這下个世間呀。攏總國家得到，也你啊自家，𠊎有聽到恁多，有兜人透過樣个情況，有兜人無事好做，有事變無事，有兜人做个工價定佔很50%，有兜人个工作變無生理恁盡，係無呢？這下樣日子都係毋該。Tapi係講𠊎相信，係講你敢歇在照上帝个話語行，𠊎相信恁大个風塵來搖動你个生活中，你得到上帝个力量。阿們。最重要，若自家有恁樣个情況，你也行恁樣个情況，恁樣个時代，自家毋好灰心，自家毋好試著無希望个人。但係呢，因為自家在上帝有希望啊，在箴言書講咯，係講你迫切个時候，有問題个時候，你灰心來講，你無力量去對付佢。Makanya𠊎講自家毋好灰心，毋好試著隻人了無希望樣。阿們。但係呢，因為還有主耶穌能夠幫助自家，還有主耶穌能夠做一切自家，還有主耶穌能夠開路分自家，還有主耶穌能夠分自家聰明智慧來對付一切這裡生活中个問題。阿們。相信儕講阿們。係啊，𠊎相信自家係敢來到主耶穌个面前，你得到主耶穌个醫治。主耶穌个話語，在馬太福音11:28節，佢請攏總人，佢个話語仰講佢請人麼个呢？𠊎讀一遍个範圍，分你兜聽，使你兜聽到較清楚。佢个話語講，這个在經書裡講，Marilah，佢請啊，Marilah kepada-Ku，來𠊎這，佢講啊，semua yang letih lesu，攏總人弱渴，渴个人，跌難个人，來𠊎這，佢請自家來，哈，過了還有得咩？攏總人渴，過了berbeban berat，berbeban berat講咩？重擔个，頂到重擔个人，恁重个問題，恁重个病痛，像自家兄弟講恁重个病哦。啊，主耶穌請佢來，makanya，後尾个結果，這个經書仰講，Aku，主耶穌講，Aku akan memberikan kelegaan kepadamu。佢分你舒服，分你條定心。你重擔个時候，你有問題个時候，你弱个時候，你無本事頂个時候，主耶穌請攏總人來。這世間裡歇到佢請你兜儕，每隻人這下行過這樣日子，渴弱，無本事頂，無本事頂樣个重擔，若个beban恁berat，主耶穌請你兜來，佢能夠分你一個定心，能夠恢復自家个心，能夠分自家定心。哈利路亞！相信儕拍手分主耶穌。最重要呢，自家仰个情況啊，自家愛尋䟘自家一隻內定个信心來。愛有內定个信心，莫動啊動灰心。阿門。內定个信心，自家愛敢照佢个話語行。上帝講：「來𠊎這，每隻人重擔个人，𠊎分你兜寬懷，分你兜舒服，分你兜安心，分你兜定心。」佢講啊，你敢來到主耶穌無？你兜人定落毋妥當个人哩哈？約瑟，頭先你做見證个，佢定落恁重个病，stress个病，頭路有，無少人知，𠊎問了佢，你會有少欠人鐳無？毋會少欠人鐳，無辦法當得到哈，叫無少人鐳。啊，都所以麼个鐳都恁路公佢吧，恁贊成佢毋會得到仰个病嘛。但係佢會得到仰个病，stress，思想過頭，腦屎又想愛大又愛大，呀，毋使要煩到恁凶，佢煩到忒凶。啊，煩到無時間落來尋主，主耶穌就講：「來𠊎這，話佢請你兜來吧。」啊，tapi佢無來到主耶穌个面前，又分佢做，又分佢侍奉个日子，先愛佢做這兜，調愛佢，接客，佢正有來，無接客，佢就走長沙巴去尞，啊，毋係你定到重个病。係無呢？主耶穌講：「你來到𠊎面前，𠊎分你寬懷，你恁迫切，恁多問題，恁多生死，思想想毋過，上帝分你舒服，都腦屎舒服，心裡舒服，自家有定心來思想一切个頭路，一切个工作，一切个問題。」阿門。Makanya人最重要，都係愛有隻安心。阿門。在屋下个，自家講，愛有安心。呀？啊，主耶穌分一個榜樣啊，係講曉聽佢，照佢話語去行啊，聽佢个話去做啊，照佢个福音去行啊，佢分一個榜，一個傳道，分佢个講到麼个？就比方一隻人做屋，做一間屋，在石牯頂个做到。石牯頂做一息嘛，石牯都硬啊，佢越屈越深深去，石牯堆个做到。石牯堆做到个屋麼意思啊？佢甘心佢个信，佢个靈啊，佢个信心啊，在耶穌基督个方面，佢个信心，信在耶穌基督个方面意思來講啊。啊，基督一時候這个風塵會來射个屋，風塵會來推个屋，這个屋一定佢毋會屙忒，因為做麼个呢？因為佢在石牯頂做到个屋。呀，石牯頂意思你乜知石牯搭搭个cement搭搭穩个屋。呀，啊，佢都毋會分大風大湧來，吹下去都毋會吂屙忒。麼个意思呢？意思係講自家个生活中，自家个信心，甘心在耶穌基督个方面，甘心上在佢个話語个上面，甘照佢話語个方面去行，若个信心，若个信心，搭搭穩，若个信心，搭搭強，毋會有生死來，顛倒吹轉忒。阿門。啊，翻下到講轉，佢个，佢分一個傳道來講，係講䟘一間屋在沙兜項來講，沙兜項來講个屋，你乜知了兄弟姊妹，風湧一來，搭搭轉忒个屋，叫做壞到面面，敢屙臭。因為佢在沙面个項度个屋，麼个意思來講呢？在沙面啊，自家信自家个信心，對於所有世間裡有个生死，對於自家个家產、自家个錢財个方面，對於自家單儕聰明个方面，自家單儕能力个方面，該就係䟘若屋在沙兜面个䟘个人。阿門。都有風塵一來，你無本事頂。係你䟘若个信心，全下依靠你个單儕个能力，依靠若个財產，你風塵一來到你面前，你無本事頂，像自家頭先兄弟樣人，鐳佢有，財產佢有，生理佢有好做，但係生死一來，這風塵一來，這stress一下來，佢無本事頂，就試著愛自殺愛死。阿門。頂到仰个病免過醫，好彩佢吂來到上帝个面前，好彩佢愛來到上帝个面前。上帝个福音頭先个讀了，來𠊎這，佢講啊，佢請全下人來，今晡日，𠊎毋知你兄弟姊妹係麼个問題，係麼个生死，係講有像這个樣个，這聖經裡講个，你弱，你渴，你愁愁緊下，你來主耶穌个面前，主耶穌能夠恢復你个心，主耶穌能夠分你舒服。哈利路亞！拍手分主耶穌。呀，但係𠊎愛講到今晡日啦，主耶穌請佢來啊，自家但係愛來到主耶穌个面前，自家得到佢麼个福氣呢？第一，得到安心。第一，就係得到佢个定心。你看，頭先自家个這隻兄弟，佢無真正一條心來到主耶穌个面前，佢个心無安心，佢睡目都毋睡落覺，出店都毋敢出店，出店都驚人，啊，毋做生理，駁个人走，tapi人出來，又駁个人走，係無呢？佢tapi佢毋敢見人，工人又毋敢見，該𠊎都講佢，若工人sama都等你啊，愛你來，愛你來指點啊，愛你來處理啊，sama係你boss𠊎講啊，你仰般毋敢去你工人啊？𠊎細个喏啊，係無呢？啊，𠊎講你清楚去店咯，坐正个咯，做boss咯，你交辦若工人啊，啊會做到對毋對咯，做到對你來補給佢咯，承蒙佢咯，做到毋對來慢慢來交辦佢咯，係無呢？啊，佢做隻工人間需要自家做隻頭家來牽帶，結果這工人來講做到新來講，佢乜曉出去開店，佢曉自家曉做隻福氣分佢得，係無？做頭家，仰般自家會驚人毋敢出店做頭路呢？啊，或者佢都驚到，得到仰个病，都係恁凶个病呀。或者主耶穌請佢來，來到𠊎面前，𠊎分你舒服。結果佢真正一條心來到主耶穌面前，佢得到主耶穌个舒服，佢个病，上帝醫治佢，佢得到千萬好處。哈利路亞！主耶穌醫治佢个病，stress个病，主耶穌醫治佢好。哈利路亞！主耶穌能个主，自家可以講，耶穌能个主。哈利路亞！𠊎相信主耶穌能夠醫治自家一切个痛苦，到佢敢講仰仔，來啊，來到𠊎面前哩啊，你兜薄弱渴个啊，到佢敢樣講啊，𠊎相信佢敢負責任這个生死。到佢敢請你來，佢有把握好處理這生死。除了這下來講，你啊lift少人50條，該隻禮拜愛辦了，你講𠊎啊貧低，貧講𠊎少人50條了就死哪，係無死了該無，分佢撿起來，麼个會分佢撿起屋下。𠊎都在過你，你講𠊎好朋友，𠊎恁惜你，哦，𠊎放定來，你來𠊎哩，𠊎佮你處理，係啊，毋使辦，𠊎佮你處理，𠊎佮你解決。結果啊，lift上門𠊎个生死，佢毋會煩惱無啊？毋會煩惱kan，佢定心kan，因為有人愛處理kan。啊，這主耶穌請自家來，你渴个，你弱个，你愁愁个，來𠊎哩，佢講，𠊎分你寬懷，𠊎分你舒服，就係了這下，𠊎分啊lift舒服，若50條，你毋會煩个，你毋使處理，𠊎佮你處理，𠊎敢喊你來，𠊎曉負責任佮若个處惡當。阿門。主耶穌敢請自家每隻人來，佢曉料理若个生死，佢能解決若个生死。Asal你敢相信佢，你敢照佢話語去做。阿門。啊，這生死，敢愛兩方中，主耶穌能夠處理若生死，佢能夠解決自家个生死，你敢相信佢解決無？你敢相信佢無？對自家人生啊，就愛教自家个，教自家个老自家，曉無好？能夠無好？啊，該你一定得毋到个神蹟。阿門。啊，像𠊎講啊，lift，你來，𠊎佮你處理若生死。啊，lift敢相信𠊎，𠊎相信你平哥你能夠佮𠊎辦。好，佢tetap無生死，係講佢平哥你曉無？處理得著無？50條。哦，該無了你毋信，無佮你辦。你乜永久恁多个生死，係無呢？啊，到主耶穌敢請你兜來，佢有把握。哈利路亞！佢敢請你兜來，佢有能夠好解決自家个生死，能夠好解決自家个痛苦，能夠好處理解決若个病痛。拍手分主耶穌，你屋下坐个，屋下聽這聚會个，拍手分主耶穌。今晡日你屋下聽這个道个，你會有薄弱，會有渴，會有愁愁，會有無辦法，無路行。主耶穌請你來，你敢相信佢無？你敢相信佢無？你敢依靠主耶穌無？你敢依靠佢，佢能夠解決若个一切个問題。哈利路亞！哈利路亞！啊，主耶穌能夠解決。詩篇記188第5章佢講，在迫切个時候，𠊎喊上帝，上帝答應𠊎，分𠊎寬懷，佢講，上帝分𠊎舒服，在詩篇記118講啊，在你難个時節啊，有苦難个時節啊，佢說上帝tolong啊，這詩篇啊，這詩篇裡底講到啊，上帝答應佢，上帝救佢，今晡日若麼个愛需要上帝救个？若家庭弄到愛需要上帝救無？若个生理親情愛需要上帝救無？若个工作，若个頭路錢了愛需要上帝救無？說佢，上帝能夠分你聰明智慧，開路分你。阿門。哈利路亞！𠊎相信佢能夠个主，無有講無可能對上帝，全下有可能對佢啊！還有看詩篇記56第4章第4節恁樣講，在一時𠊎驚个時候，𠊎相信上帝，佢講，相信佢个話語，𠊎榮耀佢个話語，𠊎相信上帝，𠊎毋會驚，佢講啊，這都大衛講个。大衛講个，這裡自家愛從這聽聽，詩篇裡底學，有麼个情況吼，有迫切个情況吼，自家毋好灰心，自家只要無本事做麼了，毋知愛搣麼好了，來上帝个面前，佢能夠開路分自家，因為上帝惜自家，這造天造地个上帝，能夠做一切分自家，能夠恢復自家，能夠打開路分自家。哈利路亞，阿門。佢有兩个能力，這裡毋使愁，毋使驚，還有上帝能夠幫助自家。哈利路亞，拍手分主耶穌。哈利路亞。過了還有得麼上帝个福呢？第一，得到上帝个安心，記得啦。在屋下記得啦，得到上帝个安心啊，自家來到上帝面前啊，得到上帝个福氣啊。第二來講，得到上帝麼个？得到佢新个力量。第三來講，得到麼个？得到佢新个精神。兩個个作下講，得到佢新个力量，得到佢新个精神。在以賽亞書40:29節，仰般講到，基督講个上帝，Dia memberi kekuatan kepada yang lelah，佢分力量分一兜渴个人，分一兜弱个人，佢分自家力量啊，dan menambah semangat，加精神分自家兜儕。無辦法人，佢加精神，你就無辦法，佢加精神你，你弱佢分你力量。阿門。阿門，哈利路亞！上帝能夠分自家新个精神，上帝能夠分自家新个力量。啊，佢接下31節樣講咯。Tetapi orang-orang yang menanti-nantikan Tuhan，个意思講，人依靠上帝个人，mendapat kekuatan baru，依靠上帝个人得到新个力量。哈利路亞！Mereka seumpama rajawali yang naik terbang dengan kekuatan sayapnya。佢像麼樣？像隻鷹鳥樣飛上天，哇，飛到用佢个兩隻翼去飛，有能夠好飛啊，有力量好飛啊。Mereka berlari dan tidak menjadi lesu，佢走毋會渴，毋會輸輸呀。啊，mereka berjalan tidak menjadi lelah，佢行都毋會渴，毋會弱。阿門。哈利路亞！因為詩篇記184恁樣講，Tuhan itu kekuatanku，上帝就係自家个力量，呀，佢係自家个力量，yang kekuatan baru。 Tuhan adalah kekuatanku dan mazmurku. Ia telah menjadi keselamatanku. 佢也係自家醫治自家得救个上帝啊！也係講自家經過得到一個力量，新个力量，得到一個新个精神，自家能夠仰般呢？自家能夠對付今日个日子啊，能夠對付這下恁樣个情況个日子，無確定个日子啊。這下日子，你講佢無確定，tapi在上帝有確定，一定有kepastian在上帝个方面。哈利路亞！自家講得到上帝个力量，得到佢新个精神，自家能夠對付今日恁樣个日子，無確定个日子。還有能夠對付無？自家能夠䟘來，能夠扶䟘來，能夠䟘來在自家弱个下，係得到佢新个精神，得到佢新个力量，自家能夠䟘來。過了就得到無？自家毋會渴了，毋會輸輸了，有力了，有好去做了。阿門。自家能夠對付打輸自家个驚，自家个愁，自家能夠對付佢了。當然啦，因為有新个精神，有新个力量，好來對付這搣自家驚个，搣自家輸个，搣自家難難个生事。都係今晡日，𠊎講兄弟姊妹聽，今晡日自家就係愛學過多聽上帝个話語。但係呢，因為你越多聽這樣个berita，樣个消息，這下个行情，哇，阿恩死幾十隻，哇，恩死500零隻，tetap搣你驚。哇，恩有corona忒多人，阿恩有這COVID忒多人，一定搣你驚。你愛多聽話語，𠊎講兄弟姊妹聽，話語講你聽啊，在𠊎个方面你贏个人啊。呀，就係贏个人。在𠊎个方面有病痛，你得到好啊。在𠊎个方面，你都係能夠對鬼對邪樣啊。在𠊎个方面，你个靈裡肚裡，上帝个靈在你心中裡歇過大，這樣自家會聽，正自家正毋會驚，自家一時驚講，哇，上帝个靈在𠊎裡大過一切。阿們。哈利路亞！啊，拍手分主耶穌！啊，今當晝，自家聽好了，上帝分个新个精神，上帝分个新个力量，這下自家愛行這樣个日子。第一啊，自家都係kuatkan dan teguhkan hati kita，搣強自家个信心。強个自家个心愛強。那麼呢，啊，上帝講，上帝牽帶你，若个心強个講，佢有照顧你啊。啊，在約書亞書也講，hanya kuatkan dan teguhkan hatimu dengan sungguh-sungguh，真真搣穩若个心，搣強若个心。你行動愛注意注意，愛思想，愛有照佢話語行，愛學話語，愛思想上帝个話語。你去哪位都好，你得到beruntung樣，dan berhasil，有利息，得利息。阿們。哈利路亞！就係這下倒講轉，自家單儕敢信上帝个話語無？敢照佢个話語行無？啊，你敢，你得上帝个福氣；你毋敢，乜無得佢个神蹟。哈利路亞！拍手分主耶穌！𠊎請這教琴教鼓个上來，自家个客家到這位置。𠊎相信在耶穌基督名，𠊎禱告分你儕，弱个今日，你兜渴个，來到主耶穌个面前，在耶穌基督名，你得佢个神蹟，你得到佢新个力量，你得到佢新个精神，你能夠行這个世間。自家講，來，來主耶穌，照耶穌个光。 來，自家來，一條心來講上帝聽，上帝个真正愛你。上帝，𠊎真正愛你，係無你，係無你，𠊎真正無意思。上帝，𠊎希望你。 自家單淨希望上帝了。因為佢兜佢个話語曉感動个若个心，你有希望个人。 上帝，𠊎真正愛你，係無你，係無你，𠊎真正無意思。 像自家兄弟樣，賺恁多鐳，佢無真正一條心對上帝，都係無意思，得到stress个病。 若話語感動𠊎个心靈，若話語照光𠊎，若个光牽帶𠊎。𠊎愛跈若个路，跈主耶穌个路。若話語照光𠊎，若个光牽帶𠊎。𠊎愛跈若个路，跈主耶穌个路。 哈利路亞！ 跈主耶穌个路，跈主耶穌个路，跈主耶穌个路。 大家來敬拜佢，哈利路亞，哈利路亞！𠊎兜愛跈若个路，因為主耶穌个路都係𠊎兜儕个光路。感謝你，主耶穌，哈利路亞！𠊎兜全依靠你，𠊎兜依靠主耶穌个路，哈利路亞！主耶穌个光路，哈利路亞！感謝你，主耶穌，哈利路亞！感謝若个話語，主耶穌，若个話語講你請攏總人今下樣个日子，有渴个，有輸輸个，無辦法个，無路好行个，你請攏總人來到若面前，你分佢舒服，你分佢定心，你分佢新个力量，你分佢新个精神。你啊，單淨靠𠊎兜儕，聽了這个話語人，𠊎兜敢全心照若話語行無？𠊎兜敢全下照若个話語行無？係講你敢照這个話語行，𠊎愛講你兄弟姊妹聽，在屋下聽這个道个人，你得主耶穌个力量，你得佢个精神，你得到佢个安心，你能夠行這个世間个路法，你能夠行這日子，你能夠行這个各樣各樣个問題。主耶穌能夠分你舒服，主耶穌能夠開路分你，你能夠變成得勝个人。對你一切个問題，你得勝，你得到贏，因為有主耶穌牽帶你。𠊎禱告，在耶穌基督名，攏總人係照若話語行，佢在耶穌基督名，佢得若个福氣；在耶穌基督名有病痛个，佢得若福氣。感謝你，主，你醫治个，係這下有病痛个人，在屋下聽這道个，佢求你主耶穌，分𠊎得身體健康。在耶穌基督名，你得到，啊，但你相信，你得福，你得福，在耶穌基督名。感謝你，主耶穌，透過這个客家聚會，𠊎相信，攏總𠊎兜聽个，𠊎得到若个福氣，這个客家聚會都係到這為止。𠊎相信，𠊎兜得若个福氣來講，今下𠊎兜會擎䟘雙手來，屋下聽這个道个，來自家擎䟘个手，得主耶穌个福，在這聽个擎䟘个手來，主耶穌个平安，佢个快樂，佢个健康，充滿落若个心中，佢个愛，佢做出分自家看，佢死，佢復活，使自家得到贏，得到永久个生命。聖靈有自家同在，有牽帶自家在這社會裡頭，到自家行這个路，自家一定得勝个人，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！𠊎相信攏總得福。呀，自家兄弟姊妹係講有愛放奉獻，可以放啊，也可以用記啊，奉獻你記錄，該有寫BCA Natalia 8170116853呀。啊，過了記得，這下6點半有後生人个聚會，那過了韶早，自家有兩个聚會，9點佮6點。過了自家老人佮細伙，本本還在屋下聚會。𠊎相信屋下聚會毋會少欠上帝个福氣。啊，儕自家真真一條心。哈利路亞！前進在耶穌基督个名裡得福。哈利路亞！阿們。牽吾个手，吾个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽吾个手，吾个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽吾个手，請你佮𠊎做伴，分吾个腳步有穩有定。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細人。你來做伴。牽吾个手，吾个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像行毋